నమస్తే, వెల్కమ్ టు నవ్య చేతి వంట. ఈరోజు వీడియోలో పచ్చి కొబ్బరి రొయ్యల ఫ్రై ఎలా చేయాలో చూద్దాం. పచ్చి కొబ్బరితోటి రొయ్యల కాంబినేషన్ చాలా బాగుంటుంది. అది కూడా ఫ్రై లాగా. దాని ప్రాసెస్ ఏంటో చూసేద్దాం. ముందుగా దీనికోసం ఒక మసాలా పౌడర్ రెడీ చేసి పెట్టుకోవాలి. దానికోసం 1 టేబుల్ స్పూన్ ధనియాలు, 6 లవంగాలు, 1 ఇలాచి, 1/2 టీ స్పూన్ జీలకర్ర ఇవన్నీ వేసుకొని ఇలాగా పౌడర్లా చేసి పెట్టుకోవాలి. కొంచెం బరకగానే ఉండాలి ఈ మసాలా పౌడర్. ఇలా రెడీ చేసి పెట్టుకోవాలి. అలాగే 1/4 కిలో రొయ్యలు తీసుకున్నాను. ఆ 1/4 కిలో రొయ్యల్ని క్లీన్ చేసుకొని చిటికెడు పసుపు వేసుకొని ఒక 5 మినిట్స్ వాటర్ అంతా ఇంకిపోయేలాగా ఉడికించుకోవాలి. వాటర్ పోయకూడదు, రొయ్యల్లో ఉన్న వాటర్ అంతా ఇంకిపోయేలాగా ఉడికించి పక్కన పెట్టుకోవాలి. అలాగే 1/2 కొబ్బరి చిప్పని ఇలా తురుములా తీసి పెట్టుకోవాలి. దీని ప్రాసెస్ ఏంటో చూసేద్దాం. ఫస్ట్ ఒక ప్యాన్ పెట్టుకొని 1/2 కప్పు ఆయిల్ని వేసి హీట్ చేసుకొని దాంట్లో 2 పెద్ద ఆనియన్స్ అన్నమాట. 2 పెద్ద ఆనియన్స్ కట్ చేసుకున్నవి, 4 పచ్చిమిర్చి, కొంచెం కరివేపాకు వేసుకొని ఫ్రై చేసుకోవాలి. అలాగే ముందుగానే సాల్ట్ కూడా వేసేసుకోవాలి. టేస్ట్కి సరిపడా సాల్ట్ కూడా వేసుకొని ఆనియన్స్ అంతా బ్రౌన్గా ఫ్రై చేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా యాడ్ చేసి ఈ ఆనియన్స్ అల్లం వెల్లుల్లి పేస్ట్ అంతా బ్రౌన్ కలర్లో వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇలా బ్రౌన్గా ఫ్రై అయిన తర్వాత ముందుగానే రెడీ చేసి పెట్టుకున్న రొయ్యలను కూడా వేసి బాగా మిక్స్ చేయాలి. అలాగే 1/2 టీ స్పూన్ పసుపు, 1 స్పూన్ కారం కూడా యాడ్ చేసుకొని బాగా ఫ్రై చేయాలి. ఇలా ఫ్రై అవుతున్న దాంట్లోనే ముందుగా రెడీ చేసి పెట్టుకున్న కొబ్బరి తురుమును కూడా వేసి బాగా మిక్స్ చేయాలి. ఇలా ఒక 2 మినిట్స్ వరకు అలా కలుపుతూ ఉండాలి. అలాగే ఇవంతా దగ్గర పడిన తర్వాత ముందుగా రెడీ చేసి పెట్టుకున్న మసాలా పౌడర్ని కూడా ఒక 2 స్పూన్స్ వరకు యాడ్ చేసుకోవాలి. ఇవన్నీ ఈ మసాలా అంతా రొయ్యలకి పట్టేలాగా బాగా మిక్స్ చేసుకొని మూత పెట్టేసేయాలి. మూత పెట్టేసి ఒక 5 మినిట్స్ అలా సిమ్లోనే ఉంచేసి దగ్గరికి పడనివ్వాలి. ఈ ఫ్రై అంతా కొంచెం దగ్గర పడిన తర్వాత లాస్ట్లో కొంచెం కొత్తిమీరని కూడా యాడ్ చేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. అంతే, సింపుల్గా పచ్చి కొబ్బరి రొయ్యల ఫ్రై, కోకోనట్ ప్రాన్స్ ఫ్రై రెడీ అయిపోతుంది. ఇది రైస్లోకి అయితే చాలా బాగుంటుంది. కోకోనట్ ప్లస్ ప్రాన్స్ కాంబినేషన్ ట్రై చేయండి.